మనం ఇంట్లోనే రుచికరంగా పాలకోవా చేసుకోవచ్చు. ఎలా చేయాలో చూపిస్తాను రండి. పాలకోవాకి 1 లీటర్ పాలు తీసుకున్నాను. ఇట్లా పెద్ద బౌలే పెట్టుకోండి, పాలు పొంగిపోతాయి. ఇవి బాగా కాగినాక గరిటె తీసుకొని కలుపుతూనే ఉండాలి. మనం ఇక్కడే ఉండి స్టవ్ కాడ మీగడ మనం ఎంత కలిపితే మీగడ వస్తుంది. ఇప్పుడు ఇంకా వేడి కూడా కాలే, మళ్ళీ ఒక 5 మినిట్స్ అయినాక మీకు వేడవుతాయి. ఇప్పుడు పాలు పెట్టాం కదా, పాలు బాగా వేడైనాక పొంగు వస్తుంది కదా, అప్పుడు ఇట్లా కలుపుతా నిలబడాలి మనం. పాలు చూడండి, అప్పుడు పెట్టాం కదా, చూడండి పాలు పై వరకు ఇట్లా పొంగు వచ్చాయి. ఇంకా ఇట్లా మనం కలుపుతూనే ఉండాలి. కలుపుతూ ఉంటే మీగడ దీంట్లో బాగా కడుతుంది. ఇట్లా హై ఫ్లేమ్లో పెట్టి కలుపుతూ ఉండాలి. ఇక్కడే నిలబడి మీరు ఇట్లా మీగడ చూడండి. ఇట్లా ఇవి లీటర్ పాలు కదండి, 1/2 లీటర్ పాలు కావాలా, అందుకు అప్పుడు ఇట్లా కలుపుతూనే ఉండండి. ఇట్లా మధ్య మనం లీటర్ పాలు పెట్టాం కదా, చూడండి అంత అయిపోయి 1/2 లీటర్కే మిగిలాయి. ఇట్లా కలుపుతూనే ఉండాలి. ఇట్లా చూడండి మీగడ ఇట్లా కలుపుతా అంటే మీగడంతా చూడండి. ఈ గిన్నెకు చుట్టూ కూడా అండి అంత లోపలికి అనుకోండి. ఇట్లా పెద్ద గిన్నెనే పెట్టుకోండి పాలకి, ఎందుకంటే పొంగు వచ్చేస్తాయి పాలు చిన్నదైతే. ఇదైతే బాగా ఇట్లా చుట్టూ మీగడ వస్తు చూడు, మీగడ చూడండి ఇట్లా ఇట్లా రావాలి. మీగడ ఇట్లా ఇదంతా కలుపుతూ ఉండాలి. మనకు ఆ మీగడతోనే కోవా బాగా వస్తుంది. కొద్దిగా 1 స్పూను బొంబాయి రవ్వ, లీటర్ పాలు కదండి, చూడండి 2 స్పూన్లు వేసాను చూడండి. ఇప్పుడు మళ్ళీ కలిపేద్దాం. కొంచెం అంతే వేయాలి, ఎక్కువ అవసరం లేదు. కొంచెం రవ్వ బాగా కలిసినాక షుగర్ వేసుకుందాం. రవ్వ కలిసిపోయింది చూడండి. లీటర్ పాలకి 1/2 లీటర్ పాలు మిగిలాలి. 3/4 లీటర్ మనకి ఇట్లనే చేసుకోవాలి. ఇది షుగర్ చూడండి, 1/2 కేజీ 250 గ్రాములు 250. ఇది వేసేస్తాను. ఇప్పుడు దీన్ని బాగా కలుపుతూనే ఉండాలి. షుగర్ వేసాం కదా, కొంచెం మళ్ళీ షుగర్ అంతా కలిసి కొంచెం కొవ్వా లెక్క దగ్గరకు వచ్చేస్తుంది. ఇంకో 10-20 నిమిషాలు పడుతుంది. మనం ఇట్లా కలుపుతూనే ఉంటాం కాబట్టి హై ఫ్లేమ్లోనే చేయండి, లో ఫ్లేమ్ అవసరం లే. రవ్వ షుగర్ వేసాక మనం కలుపుతూనే ఉన్నాం కదండి, హై ఫ్లేమ్ పెట్టి చూడండి. ఇలా అంతా ఎట్లా వచ్చిందో, కలపకుంటే అడుగు మాడిపోతుంది. మనం షుగరు రవ్వ వేసాక ఒక్క 2 మినిట్స్ ఉండనిద్దాం, ఇంకొంచెం గట్టిగా అవుతుంది. నేను ఫ్లేమ్ తగ్గించానండి, ఎందుకంటే మాడిపోతుంది అడుగని. చూడండి ఇంకా దగ్గరికి వచ్చింది చూడండి. మీకు 2 మినిట్స్ అని చెప్పాను కదా, చూడండి పలుకులుగా కొవ్వా రెడీ అయిపోయిందండి. ఇంకా స్టవ్ కట్టేద్దాం. కమ్మటి పాలకోవా రెడీ అయింది. మీ చిక్కటి పాలకోవా రెడీ.